ทาดัด เฮ็ดเองก็ได้ หน้าเยอะบ่นี่ เบิ่งนี่ ผมต้องไลฟ์ข่อยอีก พี่น้อง มื้อนี้เดินทางไกล 400 โลค่ะ มาแดงดำ จากอำเภออะไรนะนี่ อำเภอโพ ศรี โพศรีสุวรรณ สุวรรณ ไปอำเภอวานรนิวาส เจ้าบ่ทันได้เกิด เจ้าคือสิได้มาไล่เบิร์ธเดย์ ให้ล่วงหน้า เพราะว่าเพิ่นอาจจะบ่ได้ไป บ่ได้ติด 20 บาท ข้อย จื่อได้ แล้วบอกว่าเราเกิดมื้อเดียวกับข้อย 11 เออ เออ จื่อได้ หนึ่ง เจ้าสิเลี้ยงหยัง เจ้าเว้ามาตรงๆ เลย เลี้ยงช้าง คือมีแต่ซุมเกิดเลขหนึ่ง ข้อยเกิดวันที่ 1 เออ เราเกิดวันที่ อันนี้ 11 อันนี้ 11 เออ เราเดือนหนึ่งพร้อมเด้ แต่นั้นเราเดือนหนึ่งพร้อม 111 บอกยังไงแม่ ตองหนึ่ง เพิ่น เตือน แล้วเจ้าก็มาอยู่บ้านตองหนึ่งพร้อม แม่น โอ้ ว่าซั่นเนาะ 111 เอาเว้ามาตรงๆ เลย เจ้าสิเลี้ยงหยังหมู่ข้อยนี่ เลี้ยงช้าง มี โอ้ย เจ้าสิลาบช้างสู่กินติ ผู้จัดการนะ เฮ็ดน้ำข้าวปุ้น แล้วก็เฮ็ดของหวาน เออ มัน เอาข้าวปุ้นเด้อซะ กินหลายอยู่ เพิ่นมาเฮ็ด ข้าวปุ้นนี่ถือมาเองจังซี่บ่ ข้าวปุ้นถือมาเอง แต่ว่าเฮ็ดน้ำข้าวปุ้น เจ้าเฮ็ดอันนั้นซะไป ฮะ เจ้าเลี้ยงน้ำเลี้ยงในซะไป เลี้ยงจังใด บ่แม่นวันเกิดข้อยแหม เกิดวันธันวาแหม เออ วันเกิดเจ้า เจ้าเป็นคนเลี้ยงตั๋ว โอ้ อาจจะใช่เจ้าสิมากินก่อมบ่ได้ แต่ว่าเจ้าก็คือว่าสิอยากเลี้ยงข้อย มันผ่านมาแล้ว ของข่อยมันผ่านมาแล้ว มาเลี้ยงงานวันเกิดข้อยนี่แม่ เจ้าสิให้ โอ้ วันเกิดเจ้าให้ข่อยเลี้ยงเจ้า เออ เอา ในส่วนของขวัญน่ะ หมู่ก็สิให้ต่างหาก แต่ว่าในส่วนที่เจ้าต้องเลี้ยง เจ้าเป็นเจ้าภาพแหม เออ เลี้ยง เจ้า เออ ไป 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 เฮาเดินทางไกลมื้อนี้ เฮางดเสวนากันแบบมากมาย ขอบคุณกำลังใจจากพี่น้องด้านหน้าเวทีนะคะ ขอบคุณกำลังใจ มาลัยบ่ได้ มาลัยติ กำลังสิขอบคุณมาลัยบ่ได้ บ่ได้ ขอบคุณทิปหน้าเวทีนะคะ วันนี้ได้ทั้งหมดจำนวน 20 บาท ก็ได้ 20 บาทไปพี่น้อยแล้ว ไปพี่น้องเก็บของเดินทางต่อ เพราะว่ามื้อนี้เดินทางไกลแฮงนะคะ ต้องทำเวลา กะสิหานอนไปนำปั๊มน้ำมัน ค่อยไป ง่วงก็จอดนอน เจอกันสกลนคร อำเภอวานรนิวาส อยู่ที่ตำบลกุดเรือคำ กุดเรือคำ บ๊ายบาย ทางไป ฮะ คำตะกะ คำตะกะ